윤동희 선수가 조병현 선수가 올라왔고 윤동희 선수가 8구 승부 끝에 유격수 땅볼로 물러나는데, 근데 이게 되게 중요했어요. 왜 그러냐면 아웃이 되긴 했지만 조병현 선수를 공을 8개를 던지게 하면서 굉장히 끈질긴 승부를 했고, 그리고 이 공 8개를 이제 던지면서 뒷타자들이 공을 보잖아요. 공을 보는데 제가 보면서 약간 생각한 게, 조병현 선수가 평소보다는 공의 위력이 좀 떨어지는 느낌이 있었고 제구도 평소보다 좀 날리는 느낌이었습니다. 실제로도 그랬죠. 그러니까 탄착군이 이렇게 흩어지잖아요. 그래서 제구가 조금 안 되는 느낌이어가지고 윤동희 선수가 비록 아웃이 됐지만 공을 8개나 이제 공략을 하면서 뒷타자들이 이 공을 좀 눈에 익게 해준 게 굉장히 중요했던 것 같아요. 그 조병훈 선수도 당연히 힘이 좀 떨어졌을 거예요. 끈질긴 승부를 했으니까. 그래서 그것 때문인지 몰라도 레이스 선수가 3구째 안타를 만들어냈고, 그 다음에 한복판 직구를 때렸단 말이에요. 그러니까 앞에 이제 타석을 보고 윤동희 선수 타석에서 아니 조병현 선수가 오늘 제구가 잘 안 되네, 이거를 이제 보니까 레이스 선수도 신 타격이 된 것 같아요. 그래서 이런 부분들이 연결적으로 굉장히 좋았다고 생각을 하고요.